클러치 적시타 구본혁. 유격수 옆으로 빠져나갑니다. 오늘 3안타 경기 구본혁. 자, 타구는 3루간으로 빠져나갔습니다. 최은성의 안타. 우익수 앞에 떨어집니다. 최은성. 앞에서 투준대 갑니다. 우익수 앞에 안타. 김주원도 안타를 뽑습니다. 1, 2간에 빠져나간 안타. 안타를 진보하고 있습니다. 투바운드로 3루에 슬라이딩해서 먼저 들어갑니다. 2사회 적시타. 네, 이렇게 단단한 테이블 세터가 존재합니다. 초구를 때렸습니다. 에레디아 1타점 적시타. 유격수 옆을 통과했습니다. 좌측에 안타.